สวัสดีค่ะ เฟื่องฟ้าแชนแนลค่ะ ตอนนี้เฟื่องก็อยู่ที่บ้านสำโรงหนองคาค่ะ อำเภอรัตนบุรี จังหวัดสุรินทร์นะคะ วันนี้พามาชมบรรยากาศหนังบักตื้อซิ่งนะคะ คณะรุ่งสุริยาค่ะ เดี๋ยวไปชมด้วยกันนะคะ ถูกใจก็ขอเพลงมาใส่เดี่ยวเชิดหนัง คนแก่เด็กอยากดูนิทานเรื่องนั่งฟัง ผู้เมาขอเพลงเล่นหนัง อย่าคิดใจต่าง บางครั้งก็มี ชื่อบ้านของผมอยู่ที่ใต้จอ เบอร์โทรติดต่อ สอบถามได้แล้วค่อยมาหา ที่บ้านอยู่ด้านซอยอนามัยไม่ไกลหรอกนะ ขอบพระคุณแฟนเชียร์ด้วยมา ไม่ลืมรุ่งสุริยา ให้มาช่วยงาน ขอบคุณครับ ครับ ช่วงนี้ก็เวลาก็สิได้แล้วเนาะพี่น้องนะครับ ก็ขอกราบเรียนเชิญนะครับ คณะกรรมการเพิ่นหรือว่าเพิ่นมาบอกจะได้จักหน่อยนั่นแหละครับ ถือว่าเปิดการเปิดงานเป็นทางการเนาะนะครับ เจ้าแก้ว หลังจากนั้นเจ้าแก้วเจ้าตายก็สิได้ทำการแสดง พี่น้องได้เบิ่งได้ชมกันเนาะพี่น้อง อ่ะ กินข้าวกินน้ำกินปลาแล้ว พาลูกพาหลานมาเบิ่งพี่น้องเนาะนะครับ มาเบิ่งหนังบักตื้อ เพราะว่าของโบราณโบราณเฮาบ่ค่อยมีผู้อนุรักษ์ไว้เนาะ ลำบูลำคูลำกลอนก็มีหลายนะครับ แต่ว่าหนังประโมทไทยก็มีน้อย ทีมงานรุ่งสุริยาบันเทิงศิลป์จึงได้อนุรักษ์สืบฮอยตาว่างฮอยปูไว้ ฝากลูกฝากหลานฝากพ่อใหญ่แม่ใหญ่นะครับ สิได้เบิ่งได้ดูได้ชมกันเนาะนะพี่น้องนะครับ และในช่วงนี้ก็ขอกราบเรียนเชิญนะครับ พ่อประธานเนาะนะครับ ประธานในพิธีเนาะนะครับ มาเปิดการเปิดงาน ก็สิได้ทำการแสดงให้พี่น้องได้เบิ่งได้ชมกัน เรื่องนี้ก็เลยเป็นเรื่องเป็นเล่านะครับ มามื้อนี้ก็ชายจริงหญิงแท้ละ หมอลำผู้หญิงก็มีเนาะ หมอลำผู้ชายก็มี คนละคนเพิ่นว่าซิ่งอยู่บ่บักหลาเพิ่นว่า ครับ เจ้าแก้วเจ้าตายก็สิซิ่งให้พี่น้องอยู่ดอกเนาะ ลมหนาวเริ่มมาต้นปีใหม่ ผู้ใสสุดเขตแดนสยาม อำเภอยิ้มต้อนรับทุกคนจิตใจงาม พัดเอาหนุ่มสาวถึงยาม เราคงกลับบ้านฝันดาว เจ้าทำบุญขอพรหมู่ ประเพณีมั่นคง สืบไว้ครอง 12 แหล่งท่องเที่ยวเช้าเสลี่ยงเด่นเรืองรอง สามคนโบกวังหนอง ไม่เป็นสองยังครองใจ เที่ยวโพไซนั้นให้ดูหลายที่ ปากช่องช่องแคบแดนสยามมี น้ำโขงไหลแรง ชมแหล่งตกปลา สายทานน้ำใจหลั่งไหลทำบุญตามวัดวา นักท่องเที่ยวหลายท่านมา ดูต้นจามจุรีใหญ่หลายร้อยปี เดือนเมษายนเที่ยวกันแต่ละที หาดสลึงมีของดี เล่นสงกรานต์สาดน้ำใส ปะแป้งหอมยิ้มให้กันใจชื่นใจ รดน้ำดำหัวผู้สูงวัย ไหว้ผู้ใหญ่ท่านให้พร วทางที่ดีปันให้กัน คนรวยจนน่าสะออน วัฒนธรรมแต่ละชุมชนไม่ริบร้อน มีคำขวัญเป็นบทกลอน ยินดีต้อนรับผู้มาเยือน เดือนเมษายนเที่ยวกันแต่ละที หาดสลึงมีของดี เล่นสงกรานต์สาดน้ำใส ปะแป้งหอมยิ้มให้กันใจสิ้นใจ รดน้ำดำหัวผู้สูงวัย ไหว้ผู้ใหญ่ท่านให้พร เป็นของดีอีสานใต้เรายึดมั่น แนวทางที่ดีปันให้กัน คนรวยจนน่าสะออน วัฒนธรรมแต่ละชุมชนเป็นพร มีคำขวัญเป็นบทกลอน ยินดีต้อนรับผู้มาเยือน ได้เวลาทำการแสดงแล้วเนาะพี่น้องเฮานะครับ พี่น้องมาฮอดมาถึงแล้วก็หาหม่องอยู่หม่องชมเนาะนะครับ ทางด้านพระครูเพิ่นก็เปิดแล้วว่าให้เล่นโลดเพิ่นว่าเนาะนะครับ ตอนนี้ก็ขอเชิญพี่น้องพบกับการโชว์วงซะก่อนเนาะพี่น้องนะครับ หลังจากนั้นก็พบกับเจ้าแก้วเป็นขั้นต่อไป ณ บัดนี้ขอเชิญพบกับสาวแดนเซอร์หุ่นนางแบบ ขอเชิญพบกับสืบสานงานศิลป์ศิลปินหล้าน้อย ได้ละครับ